วัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วก็ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม กดสั่นกระดิ่งไว้ด้วยละกันเนาะ สำหรับพี่น้องท่านใดที่เข้ามารับชมแนวทางใหม่ๆจ้า เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า ลุ้นกันต่อกับแนวทางหุ้นนิเคอิมื้อนี้จ้า แนวทางวันพฤหัสวันที่ 20 เดือน 8 สิงหา 2569 สำหรับนิเคอิวันที่ 19 รอบเช้าเด่น 43 42 5 48 เด่น 4 บนมาอยู่หลักร้อยอีกเนาะ 42 หลักร้อย หลัก 10 จ้ะ สามตัวบนมีครบจ้ะพี่น้อง 5 42 4 แต่ 52 นี่คือบ่ได้จับเนาะรอบบ่าย โอ้โห แต่ 542 นี่คือสามตัวบน สำหรับแนวทางเด่น 5 อยู่บ่ายมาออกเช้าจ้ะ 52 บ่ได้จับ 48 ตรงๆ เด่นของเฮาสามารถมาได้ทั้งเช้าทั้งบ่ายจ้ะ เน้นผิดโต 48 รอบบ่าย 6 กับ 5 6 42 31 แนวทางอยู่บ่ายมาออกเช้าเต็มๆเลยเนาะ 42 31 พี่น้องเอ๋ย พี่น้องเอ๋ย เต็มๆเลย ตามนี้จ้ะ สำหรับแนวทางวันที่ 19 สำหรับแนวทางมื้อนี้นิเคอิรอบเช้าเด่น 2 กับ 1 จับคู่ 2 5 52 24 42 26 62 28 82 20 02 1 22 11 5 51 14 41 16 61 18 81 รอบบ่าย 5 กับ 4 5 22 5 51 15 53 35 5 88 5 50 05 จ้ะ 45 54 42 24 43 43 34 41 14 46 64 สำหรับตัวเน้นของเฮาจ้า เบิ่งตัวเน้นก่อนจ้ะ เผื่อมีตัวมักตัวชอบคือกัน สำหรับรอบบ่าย 42 24 45 543 53 35 50 05 14 41 26 62 25 52 15 51 สำหรับตัวเน้นก็ตามนี้จ้า ฝากไปพิจารณาจ้าพี่น้อง สำหรับแนวทางของเฮามื้อนี้จ้า ถ้าบ่มีตัวมักตัวชอบปล่อยผ่านได้เลยเนาะ แนวทางเป็นเพียงแค่สูตรการคำนวณ จะมีเข้าและก็มีหลุดจ้า โชคดีกันทุกคนทุกท่านจ้า